อีหยังอีก ผู้ใดเป็นหยังอีกบัดนี้พี่น้อง สวัสดีเช้ามื้อวันศุกร์ครับผม ใกล้สิปีใหม่แล้วครับ มื้อนี้วันที่ 19 แล้ว ธันวาคม ปี 2568 อีกบ่กี่มื้อก็ปีใหม่เนาะครับ ผู้ใดเป็นอีหยังอีกพี่น้อง 5 ชั่วโมงที่ผ่านมา บอสโจลาวมาทิ้งระเบิด มาทิ้งปริศนา มาทิ้งโพสต์ แฟนคลับ เอฟซี ก็เข้าไปคอมเมนต์ใต้โพสต์ของบอสโจเนาะครับ บ่ว่าสิเป็นหัวหน้าบอย ธีรชัย บ่ว่าสิเป็นอนันต์ ย่อง น้องหินห่าว อีหยังแหน่ หลายผู้หลายคนเนาะครับ หัวหน้าวงหมอลำต่างๆ หัวหน้าวงศิลปิน ที่มีศิลปินอยู่ในวงต่างๆ เพิ่นก็มาคอมเมนต์เห็นด้วยกับบอสโจ เข้าใจในสิ่งที่บอสโจลาวโพสต์ สิ่งที่บอสโจลาวโพสต์ไว้ เมื่อบ่อยู่ในกฎระเบียบเนาะครับ ออกนอกกฎ บ่รักษากฎของวง บางคนก็อยู่นำกันบ่ได้ ก็ต้องแยกย้ายกันไป ไปเจริญเติบโตบนเส้นทางใหม่ บนเส้นทางที่เหมาะสมกับโตของบุคคล เหมาะสมกับโตของศิลปินที่ออกนอกกฎ ออกนอกลู่ ออกนอกทางที่ทางวงเขาได้ตั้งไว้ วางไว้เนาะครับ ทุกองค์กรมันก็คือกันหมดแหละเนาะพี่น้อง บ่ว่าสิหมอลำวงใดมันก็จะมีกฎมีระเบียบ คือกันหมดแหละเนาะครับ บ่ว่าสิเป็นโรงงานอุตสาหกรรม บ่ว่าสิเป็นอิหยังต่างๆ มันก็มีกฎระเบียบนำกันหมดแหละเนาะครับ แม้แต่ประเทศไทย ที่มันเกิดการปะทะกันกับเขมรอยู่ตอนนี้เนาะครับ ก็ย้อนว่าเขมรมันบ่รักษากฎ ออกนอกกฎ บ่อยู่ในกฎระเบียบ เฮ็ดให้ประเทศไทยกับประเทศเขมรก็ต้องปะทะกัน ไทยก็ต้องรักษาอธิปไตยของเจ้าของ รักษาพื้นแผ่นดินของไทยเฮาเนาะครับ นี่ก็คือกันเนาะครับ เมื่อออกนอกกฎ อีกฝั่งหนึ่งออกนอกกฎ ออกนอกระเบียบ ก็ต้องลงโทษ ก็ต้องจัดการกันไป คือกันแหละครับ กับสิ่งที่บอสโจลาวโพสต์ไว้ มันก็น่าสิมีกลิ่นตุ๊ๆ มาแม่นบ่พี่น้อง เฮาก็บ่รู้หรอกครับว่าลาวหมายถึงผู้ใด เพราะว่าลาวบ่ได้ระบุชื่อ หรือว่าสิ่งที่ลาวโพสต์ไว้ ณ 5 ชั่วโมงที่ผ่านมานี่ มันมีกลิ่นตุ๊ๆ อิหยังมา มันกำลังสิมีผู้ใดผู้หนึ่ง ที่กำลังสิออกนอกลู่นอกทางบ่ ลาวก็ได้มาเตือนสติไว้บ่เนาะครับ ถือว่าเป็นจิตวิทยาของบอสโจเนาะครับ ออกมาเคลื่อนไหวให้ลูกน้องอยู่ในองค์กร ให้ทีมงานอยู่ในองค์กรได้เห็น ได้อ่านโพสต์ของลาว คนที่กำลังสิออกนอกลู่นอกทาง ให้ได้รู้ตัวไว้จั่งซี้บ่ เฮาก็บ่รู้เนาะครับ เพราะว่าสิ่งที่ลาวโพสต์ไว้มันบ่ได้บ่งบอก บ่ได้เจาะจงถึงตัวศิลปินคนใดคนหนึ่งเนาะครับ บัดทีนี้มันก็เป็นหน้าที่ของเอฟซีจั่งเฮาล่ะครับ บัดทีนี้ปวดหัวไปนำ เพราะในเมื่อบอสลาวมาโพสต์ไว้แบบนี้ เฮาก็อยากรู้อยากเห็นเนาะ แม่นบ่พี่น้อง อยากรู้อยากเห็นว่าสิ่งที่บอสลาวมาโพสต์ไว้ ลาวหมายถึงผู้ใด ตอนนี้มันมีผู้ใดที่ผิดสังเกต เฮ็ดให้ลาวต้องมาโพสต์แบบนี้ หน้าที่ของเอฟซีล่ะครับ บัดนี้ ไปตามหากัน ไปนำหาเบิ่ง ผู้ใดรู้ก็คอมเมนต์บอกกันได้ครับว่าลาวโพสต์ไว้เนี่ย ลาวหมายถึงผู้ใด มีผู้ใดที่มันเป็นกลิ่นตุ๊ๆ ออกมาบ่ คอมเมนต์ให้เบิ่งแหน่เด้อครับพี่น้อง ผมก็บ่รู้อีหลีครับอันนี้ ว่ามีนักร้องคนใด หรือว่ามีทีมงานคนใดออกนอกลู่นอกทางเนาะครับ เอาตรงๆ ว่าผมบ่รู้ครับ แต่ว่าเบิ่งจากการโพสต์ของลาวก็น่าสิมีกลิ่นตุ๊ๆ อิหยังออกมา น่าสิมีคนใดคนหนึ่งแหละครับ ที่ลาวเห็นแล้วลาวก็ฟ้าวออกมาเตือนไว้ ออกมาสื่อให้ลูกน้องคนนั้นได้เห็นจั่งซี้บ่เนาะครับ เมื่อยนำบ่พี่น้อง แต่คันถ้ามันมีอีหลี ถ้ามันเป็นสิ่งที่ลาวโพสต์เนี่ย มันมีตัวตนอีหลี มีคนที่กำลังสิออกนอกลู่นอกทาง ก็อยากให้คุยกันหลังบ้านเด้อครับ คุยกันหลังบ้านนะ เพราะว่าอย่าให้เฮ็ดให้มันมีดราม่าอยู่เนาะครับ บ่มีหยังดอกครับ ที่ผ่านมาเห็น พอมีดราม่าปุ๊บ สิ่งที่ตามมา เอฟซีมันเสียงแตกครับ เอฟซีเสียงแตก เอฟซีก็เริ่มค่อยๆ หายไปเรื่อยๆ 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 เฮาเป็นเอฟซีที่เบิ่งแล้วก็ติดตามวง พอเห็นเอฟซีทยอยหายไปทีละนิดทีละนิดนี่ เฮาก็รู้สึกกังวลใจนำเนาะ แม่นบ่ครับพี่น้อง รู้สึกกังวลใจนำเด้ ถ้าเอฟซีหายไป ค่อยหายไปเรื่อยๆ การไลฟ์สดเนี่ย คนเบิ่งน้อยลง ปกติคนเบิ่งน้อยลง อีหยังจั่งซี้ เฮาก็ตกใจนำเนาะครับ ก็เลยบ่อยากให้มันมีดราม่าอีกเนาะ ถ้ามันมีคนที่สิออกนอกลู่นอกทางอีหลีก็อยากให้คุยกันหลังบ้านเด้อครับบอส อย่าเฮ็ดให้มีดราม่าอีกเด้อครับ เป็นห่วง บ่แม่นหยังดอกครับ ย้านเอฟซีมันเสียงแตกอีกเนาะครับ เพราะว่าที่ผ่านมา คือจั่งผมบอกมา ที่ผ่านมามันมีคนที่เห็นด้วยและบ่เห็นด้วย คนที่เข้าใจและบ่เข้าใจ คนที่อิจฉา คนที่มองในแง่บวกก็มี คนที่มองในแง่ลบก็มี ความคิดมันก็แตกแยก ความคิดแต่ละคนเนาะ มันบ่คือกันอยู่แล้วล่ะครับ แต่ที่แน่ๆ ก็เห็นด้วยกับสิ่งที่บอสโพสต์แล้วครับว่า ทุกองค์กรก็ต้องมีกฎระเบียบของวง ก็เป็นธรรมดาแล้วครับ เพราะว่าต่างคนต่างถิ่นเนาะครับ ลูกร้อยพ่อพันแม่มาอยู่ร่วมกัน ก็ต้องมีกฎระเบียบให้ใช้ ให้เดินไปในเส้นทางเดียวกัน โรงงานอุตสาหกรรมเขาก็มีกฎระเบียบคือกัน ขาดงานลางาน มาสายดุเขาก็ไล่ออก มีแจกใบเตือน ก็คือกันล่ะครับ สุดท้ายนี่ก็อย่าลืมเด้อครับ ผมกลับไปฟังมาแล้ว เพลงของบ่าวเอกเนาะครับ ลาวก็ได้ลงไว้มื้อเช้านี้ ออกมาแล้วเนาะครับ ไปกดไลค์กดแชร์ให้ลาวแหน่ครับพี่น้อง ผมไปฟังมาแล้วก็ โอ้ ได้การอยู่ครับ เข้าท่าของลาวอยู่พี่น้อง ม่วนอยู่ครับ ไปกดไลค์กดแชร์ให้ลาว ให้เพลงลาวให้มันได้แชร์ ถืกแชร์ออกไปหลายๆ นะครับ อาจจะดังใส่ปีใหม่ จะพี่น้องเฮากลับจากการทำงานไปพักผ่อนอยู่บ้าน ไปตั้งวงกินเหล้ากินหยัง หาเทื่อเพิ่นเอาเพลง เห็นเพลงของบ่าวเอก หาเทื่อเพิ่นเอาไปเปิดกินเหล้ากินหยังร้องกันเนาะครับ ไปกดไลค์กดแชร์ซอยบ่าวเอกนะครับ เอาคลิปนี้ก็ไว้ส่ำนี้เนาะครับ มีหยังเคลื่อนไหวจั่งค่อยว่ากันใหม่ครับพี่น้อง แต่ตอนนี้บ่ฮู้ดอกครับว่าลาวหมายถึงไผ หรืออาจสิเป็นจิตวิทยาของลาวก็ได้ที่ออกมาเตือนสติลูกทีมไว้เนาะครับ เอาคลิปนี้ไว้ส่ำนี้ คลิปหน้าว่ากันใหม่ครับ